야채. 이거 많이. 얘도. 버섯. 버섯? 팽이버섯. 고기버섯도. 볶음밥이야. 좀 맵겠지? 어. 버섯을 더 넣어도 맵겠다. 초토화. 짜잔. 맛있다. 과제해야지. 레이즈가 들어갈 것 같은데. 아 진짜? 그러면 이거 한번 해줘야 되는 거 아니야? 좀 빼서 이렇게 이거 생각을 하려고. 만나주세요. 저는 대학로 공연장 소속사에 매니저입니다. 우리도 아니더라고. 생각해봤는데 결혼식이라는 거를 하고 싶어지지 않았어. 왜? 뭔가 막 하루만을 위해서 엄청난 시간과 노력과 돈을 들이고 이 정도면 좀 허무할 것 같기도 하고, 그냥 결혼이라는 게 연애의 끝이 아니고 그냥 우리가 살아가는 과정 중에 한 이벤트? 그냥 흘러가듯이 그랬으면 좋겠는데, 그러니까 틀에서품 결혼식을 하기 싫은 거일까? 그런 거 있잖아. 우리가 여태까지 연애했던 거를 막 사진 같은 게 많으니까 뭐 그걸 전시하는 전시회 겸 밥을 먹는 장소 겸 좀 편안한 결혼식이었으면 좋겠어. 식순 중에는 그런 것도 있지. 아, 정통적인 어떤 결혼식이 있고 이제 그냥 전시회를 하는 가운데에서 서로 하나? 선언문을 뭐 읽는다던가. 어. 그리고 또 자기 장점 중 하나는 그거를 가르쳐줄 사회자님들이 아주 많이 계시잖아, 주변에. 그러니까 어색하지 않게 그거를 또 이끌어 나가 주실 분들도 많고 하니까. 사회져서 오픈 마이크. 사회져서 아무나 올라와서 사회 본다. 5분씩 스탠딩처럼. 너무 쿨한 거 아니야? 난 좀 걱정했는데. 좋을 것 같은데? 그래. 이거는 그냥 내 아주 초안 좀 그런 많이 생각일 뿐이고. 그것부터 해보자. 응. 재밌을 것 같아. 좋은데? 나이가 비슷하게도 너무 좋아. 왜냐면 내가 이런 얘기 하면 그냥 형식적인 게 제일 편하다 이럴 줄 알아서. 무슨 생각 때문에 여기까지 왔냐면, 보통 왜 신랑은 복도에서 이렇게 하객들 맞이하고 신부는 신부들끼리 그러고 있잖아.
나도 밖에 나가서 난이랑 손잡고 가족들한테 왔어요. 이거 하고 싶은데. 근데 그러려면 일반 웨딩홀에서 하는 것보다 그냥 이렇게 이 생각이 여기까지 오게 됐어. 자기가 이렇게 호응해주면 나 약간 더 들떠가지고. 오버하지 마. 어. 오버하지 말고. 오버할 것 같아. 나는 그리고 막 선물 추천 막 이런 것도 하고 싶어. 경품 추천 막 이런 거. 현금으로 가. 바로. 와, 난리 날걸? 그 끝까지 안 갈걸? 그러니까 막 술도 샴페인도 막 한잔 하고 이러면서 경품 추첨도 하고 자유롭게 사진들도 막 불꽃놀이 막 이런 것도 하고 너무 예쁠 것 같지 않아? 공연 예상되는 예산 짜고 엑셀 하는 거지. 뽑았어. 그렇지. 자기가 전문가니까. 재밌을 것 같지 않아? 우리가 막 기획해서 하는 거. 이걸로 많이 얘기해보자.